সকলো আমাৰ সংবাদকৰ্মীসকলক ধন্যবাদ থাকিল যে আমি মাতাৰ দৰে আমাৰ শান্তিপুৰ বজাৰ অফিচত উপস্থিত হৈ আমাক দুই আখৰ মানে আমাৰ আহি থকা যিহেতু 2022ৰ শ্ৰী শ্ৰী সাৰ্বজনীন দুৰ্গা পূজাৰ আমি এই যিখিনি আমি ৰেডি কৰি আছোঁ, এইটো মানে ৰাইজৰ ওচৰলৈ লৈ দিয়াৰ কাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপিল। এই যিটো 2022 চনৰ আহি থকা যে দুৰ্গা পূজা, এইটো আমাৰ শান্তিপুৰ বজাৰে প্ৰত্যেক বছৰে পালি থকা হয়, মানে মানি থকা। তো এই বছৰটো আমাৰ silver jubilee 25 years complete হৈছে। তো এই চিলভাৰ জুবলি হিচাপে আমি এইবাৰ দুৰ্গা পূজাটো অলপ যিয়ে নহওক যোৱা বছৰ বা তাৰ আগৰ বছৰৰ পৰা এইবাৰটো অলপ মানে আমাৰ ডেক'ৰেশ্যনে হওক, আমাৰ যিটো মূৰ্তিয়ে হওক, এইখিনি মানে অলপ ধুনীয়াকৈ মানে অলপ যিহেতু চিলভাৰ জুবলি আমি অলপ মানে আকৰ্ষিত কৰাৰ কাৰণে আমি এটা ৰেডি কৰি আছোঁ। তো মেইনলি উদ্দেশ্যটো এইটোহে যে আমি দুৰ্গা পূজাখন মানি আছোঁ। তো এইটো ৰাইজে মানে এই আপোনাৰ মাধ্যমেদি মানে বুজি লওক বা জানি লওক যে শান্তিপুৰত এনেধৰণৰ চিলভাৰ জুবলি হিচাপে এটা ভাল মানে দুৰ্গা পূজা আয়োজন কৰা হৈছে। এইখিনিকে আমাৰ মেইন আজিৰ উদ্দেশ্যটো। সকলো আমাৰ যিহেতু শান্তিপুৰ এটা ডাঙৰ এৰিয়া, শান্তিপুৰ ওচৰে চুবুৰে আমাৰ নহ'লেও 50-60টা গাঁও আছে। তো সকলো ৰাইজে আপোনাৰ মাধ্যমেদি যে জানি লওক যে 2 তাৰিখৰ পৰা 5 তাৰিখলৈ যে যি দুৰ্গা পূজা হৈ আছে, ইয়াতে সকলোকে আহি অংশগ্ৰহণ কৰে, পূজাৰ আনন্দ লয়, ভক্তি কৰে, শ্ৰদ্ধা কৰে, যে নিজৰ নিজৰ যিটো মাৰ ওপৰত আশীৰ্বাদ যিটো বিচৰা সেইটো কৰে আহি। আৰু যিখিনি আমাৰ যি চৰকাৰৰ যিটো নিয়ম আমাৰ কমিটিৰ ওপৰত আহিব, এই নিয়ম অনুসৰি আমি যিকোনো মেলাৰ ছিষ্টেমত যি মানে সৰু সুৰা খেলা ধূলা হ'ব। আৰু আমি ভাবিছোঁ যে এইবাৰ হয়তো কিবা এটা মীনা বজাৰ নিচিনা সৰু তেনেধৰণৰ নাগৰতলা এইখিনি নহয়, তথাপিও মানে বাহিৰৰ পৰা যিটো মানে আকৰ্ষণীয় যে দোকানবিলাক থাকে, সিহঁতৰ মানে ছিষ্টেমটো বেলেগ আৰু খেল ধেমালিবিলাক বেলেগ ধৰণৰ থাকে, এইখিনি আমি আনিব পাৰিম নেকি এইটো আমি চিন্তা চৰ্চা কৰিছোঁ। যদি এইটো মানে আমি পাওঁ, মানে এই নাগৰতলা সেইবিলাক নকৰাকৈ সৰু সৰু দোকানবিলাক, আকৰ্ষণীয় দোকানবিলাক যদি আমি আনিব পাৰোঁ, আহি থকা দিনত আপোনাৰ মাধ্যমেদি আমি ৰাইজৰ ওচৰলৈ আমি অৱগত কৰাম। প্ৰশাসনক সেইখিনিয়ে মেইনলি এতিয়া আমাৰ ওচৰতে আমাৰ পুলিচ পষ্ট আছে, IC ছাৰক মানে আমি অনুৰোধ জনাইছোঁ, জনাম আৰু আহি থকা দিনত এপ্লিকেশ্যন হিচাপে যে এখেতে আমাৰ যিটো এই চিলভাৰ জুবলি চেলিব্ৰেশ্যনটো ভালদৰে আমাক সহায় সহযোগিতা কৰে, আমাক ছিকিউৰিটি প্ৰদান কৰে। আৰু প্ৰশাসনক এইখিনিয়ে আমাৰ আৰু ৰাইজৰ ওপৰতো আমাৰ এটা অনুৰোধ থাকিব যে পূজা বুলি এটা আনন্দ লওক, কিন্তু যেনে উদ্যং মানে মদ খাই বা কিবা কিবি কৰি পূজাটোক আহি নষ্ট নকৰে, একদম পূজাটো পূজা হিচাপে একদম ভক্তি শ্ৰদ্ধাৰ ওপৰে মানে নিজৰ মানে কিবাটো কৰে, যে আইন শৃংখলা মানে কিবা নকৰে, মানে ভংগ নকৰে, ৰাইজেও ভালদৰে পূজাটো মানে পালন কৰে। এইখিনি আমাৰ ৰাইজৰ ওপৰতো অনুৰোধ। ধন্যবাদ। खुलुमबाय बयखौबो। बेयाव बाहागो लाफैनाय गासिबो मिडिया पार्सन बिथांमोनखौ जोङो दिनै खौरांगिरि मेल खुंनायनि गुबै उद्देश्यआनो जाहैबाय जोंहा सान्तिपुर बाजारनि सिङाव बेनि खाथि खाला ओनसोलाव थानाय गासै बर', नेपालि, राजबंसि, सावथाल, सत्रधर गासै कमिउनिटिफोरा बोसोरे बोसोरे बे सान्तिपुर बाजाराव दुर्गा फुजाखौ फालिबोबाय थायो। फालियै फालियै दिनैहाय जोंनि सान्तिपुर जिखिनि दुर्गा फुजा सान्तिपुराव खुंजागोन जिखिनि दुर्गा फुजा बेयो दिनैहाय 25 बोसोर जाबाय। दा बे 25 बोसोर जानायजों लोगोसे जोङो देग्लायनि जिखिनि दुर्गा फुजा बेखौ सिगां बोसोरनिफ्राय एसे साबसिनै गाजा गोमजायै जोङो खुंलांनो बा फालिनो जोङो दिनैहाय साखा-फारा जादों। आरो बे कमिटि बे फुजाखौ खुंलांनो थाखाय जोङो मोनसे फुजा कमिटि जोङो दानानैबो लाबाय। आरो जेसेबांखिनि बे फुजानि थाखाय जोङो मावनांगौ हाबाफोर दङ बेखौ जोङो दिनै सावरायलायनायनि गेजेरजों जोङो थि खालामनानै लाबाय। दा जोंनि दुर्गा फुजाया जोङो जेरैहाय जेनिखि माने पन्जिखायाव थाखानाय बायदियै जोङो माने केलेन्डाराव थाखानाय बायदियै अक्ट'बरनि 2, 3, 4 आरो 5 थारिखआव बासानि गासै फुजाया माने मेजर फुजाया जोंहा सानथाम जागोन। दा बे जोंनि सान्तिपुराव खुंजानाय श्री श्री दुर्गा फुजायाव ओनसोलनि हालामनि रायजो राजाफोरखौ फैनानै बयखौबो लैहोर लैहोरै फैनानै बाहागो लाफैनो थाखाय खावलायदों। आसलथे मा मा नुनो मोनगोन जेनेबा गान बाजिना सावगारि जेनेबा मा मा खेला दुला स्पेसियेल मा माबा मोनसे एबारहाय? जोङोहाय जोंनि दुर्गा फुजाया माने जिहेथु माने बे ओनसोलाव माने जोंहा माने सिनेमा हल गैया बा माबा मोनसे हल गैया, बे हिसाबै बे फुजा सिजोनाव जेसेबां माने गोदान गोदान सावथुनफोर ओंखारनाय दा सानथामनि गेजेराव जाय सावथुन दिन्थिगिरि बिथांमोनहा बेसेबां देखायनो हायो, बर' सावथुनबो फैनो हागौ बा गुबुन गुबुन सावथुनबो फैनो हागौ, दा बेफोर सावथुनफोरखौ नुनो मोननाय जागोन। बेजों लोगोसे जोङो बेयाव मेला होननानै बुंनाय जायाखै, खालि दुर्गा फुजाल' होननानै बुंनाय जादों। जिहेथु माने जेरैहाय माने गुबुन गुबुन बोसोरफ्राव खुंलांबाय थायो, सान्थि भाबैनो जिखिनि माने फुजानि जिखिनि नेम निथि बेखौ फालिनानै जोङो बे हाबाफारिखौ खुंलांनो नागिरदों। आरो रायजो राजाफोरनि इन्टारटेनमेन्टनि थाखाय जोङो खुरसान गाननि जोङो लाबोनायनि थाग थियारि एसे सावरायगासिनो दङ, नाथाय बियो मोनबोगोन मोनबोआ बेयो फाइनाल जाथ'वाखै। जेब्ला मोनबोगोन, जेब्ला फाइनाल जागोन अब्ला जोङो नोंथांमोननो फोरमायफिनगोन। दा बेसेखिनिखौनो आङो फोरमायो। जाबाय ना सोरबा दंबावो?